안녕하십니까. 서울아산병원 이비인후과의 정유상입니다. 오늘은 코골이와 수면무호흡증을 주제로 동아아산 건강 강좌를 시작하겠습니다. 코골이와 수면무호흡증은 비슷한 질환인데요. 주로 환자분들이나 보호자분들은 코골이 소리를 많이 듣고 내원하시는 경우가 많게 되죠. 그런데 코골이가 있는 분들의 대부분은 수면무호흡증을 같이 갖고 있는 경우가 많습니다. 그림에서 보듯이 누워서 잠을 잘 때 기도가 많이 열려 있어야 되는 부분이 정상적인 기도인데 목젖이나 또는 혀 뒷부분이 중력에 의해서 뒤로 밀리거나 또는 잠이 들면서 처지게 돼서 숨구멍을 막게 되죠. 숨구멍을 막게 되면 숨을 쉬지 못하는 것이 바로 코골이나 수면무호흡증이 되겠고요. 숨구멍이 좁아지면서 소리가 나는 것이 코골이고, 또한 소리가 나는 것이 심해지다가 꽉 막히게 되면은 수면무호흡증이 있다고 얘기를 하는데, 소리나 증상을 보고 수면무호흡증이나 코골이를 구분하기는 좀 어려운 부분이 있습니다. 성인의 경우는 주로 목젖이나 혀 뒷부분이 뒤로 가면서 기도가 막히면서 생기는 것이 코골이나 수면무호흡증이 되겠고, 소아의 경우는 아데노이드나 편도선이라고 해서 림프 조직이라고 하는 우리 몸의 면역을 담당하는 조직들이 커지면서 숨구멍을 막게 되는 경우가 있죠. 그래서 어린이의 경우는 만 3세에서 7세 정도 사이에서 이렇게 숨구멍이 아데노이드나 편도선에 의해서 커져서 막히는 경우가 많습니다. 소아에서는 편도나 아데노이드를 제거해 줌으로써 숨구멍이 넓어져서 숨을 잘 쉬고 잠을 제대로 잘 자는 것을 보는 경우가 상당히 많이 있고요. 이렇게 숨구멍 안에 뭔가 커다란 조직이 막고 있어서 숨을 잘 못 쉴 때는 그 부분을 제거를 해주면 많이 넓어져서 숨쉬기가 좋아지지만, 성인의 경우처럼 뭔가 커다란 조직이 막고 있지 않은데도 숨구멍이 좁아져 있는 경우는 뭔가 제거할 것들이 별로 많지 않기 때문에 숨구멍을 넓히는 것이 크게 효과가 없는 경우가 또 많이 있고요. 깨어있을 때하고는 잠잘 때하고 또 다르게, 깨어있을 때는 숨구멍이 넓어져 있다가 잠을 자면 근육의 긴장이 떨어지면서 숨구멍이 누구나 어느 정도는 좁아지게 됩니다. 그렇지만 사람에 따라서 또 나이에 따라서, 나이가 들면서 또 비만해지면서 숨구멍이 다른 사람보다 더 많이 좁아지게 되고, 잠잘 때 특히 많이 좁아지게 되면 바로 코골이나 수면무호흡증으로 나타나게 되는 것이죠. 그러면 우리가 수면무호흡증을 치료를 해야 하는가 하는 생각을 해봐야 되는데요. 요사이 고속도로 운전이나 또는 차를 타고 가다가 보시면 아시겠지만 졸음 쉼터라는 것들이 있습니다. 졸음 쉼터는 운전을 하다가 꾸벅꾸벅 졸다가 큰 사고가 나는 것들을 방지하기 위해서 곳곳에 만들어 놓은 건데, 사실 운전하다가 졸게 되면 굉장히 큰 사고로 이어질 수가 있게 되고요. 특히 코골이 무호흡증이 있는 분들이 졸음 운전을 많이 하시는 분들이 많이 있다고 해서, 미국 같은 경우는 장거리를 운전하는 트럭 운전사의 경우는 수면무호흡증에 대한 검사나 치료를 꼭 하도록 이렇게 권장하고 있는 편이고요. 코골이나 수면무호흡증이 오래되면 고혈압이나 심장병, 또 중풍, 당뇨, 이런 질병들이 새로 생기거나 안 그러면 있는 질병이 더 악화되는 그런 것들을 볼 수가 있고요. 낮에 또 꾸벅꾸벅 졸거나 피곤하게 돼서 제대로 일을 하지 못하게 되는 경우도 많이 있고, 이런 분들은 특히나 삶의 행복도 같은 것들이 많이 떨어지고 집중력도 떨어지는 것들을 알 수 있습니다. 그래서 사고를 예방하기 위해서, 또 낮에 졸리거나 이런 것들을 좀 피하기 위해서, 또 고혈압이나 심장병 같은 합병증을 예방하기 위해서 우리는 수면무호흡증이나 코골이를 치료해야 하는 거죠. 저희 병원에서 조사한 바에 의하면 코골이나 수면무호흡증이 있으신 분들은 다른 분들에 비해서 고혈압이나 당뇨 또는 부정맥, 심장병, 이런 질병들이 월등히 많이 있으셨고요. 그리고 지금 현재는 약한 코골이가 있거나 수면무호흡증이 심하지 않은 분들도 몇 년 정도를 지나보면
그분들이 굉장히 심해지는 것을 알 수 있는데, 특히나 남자분, 또 비만이신 분, 연세가 많으신 분들에서 그런 수면무호흡증이 심해지는 것들이 보여서, 이런 분들의 경우는 지금 현재는 그렇게 심하지 않다고 하더라도 나중에 다시 한번 검사를 해서 문제가 있는지 확인하는 작업들이 필요할 수 있겠습니다. 코도 중요한 역할을 담당한다고 하는데요. 우리가 코골이란 이름이 코자로 시작하듯이 코에서 나는 소리라고 많은 분들이 또 알고 계시고요. 코가 막히면 코골이가 심해지는 것 또한 사실이죠. 사진에 보듯이 코 안은 어느 정도 넓게 공간이 유지되어 있는 것들이 정상적인 코인데요. 이렇게 비중격 망곡증이 있어서 가운데 칸막이가 휘어져서 코 안을 막고 있거나 하는 경우에 코막힘이 생길 수가 있고, 코막힘이 생기면 코골이나 무호흡증들이 더 심해질 수 있습니다. 또는 코에 있는 살들이 많이 커져서 코를 막고 있는 경우도 있는데, 이렇게 되면 숨쉴 공간이 없어서 코로 숨쉬기가 상당히 어렵게 되겠죠. 그래서 입으로만 숨쉬게 되는 경우도 코골이가 좀 더 심해지는 것으로 보고가 되고 있습니다. 코골이 무호흡증이 있으신 분들은 재작년부터 의료보험 적용이 되기 시작했는데요. 검사 방법이 있습니다. 깨어있을 때는 검사를 할 수가 없기 때문에 하루 동안 잠을 자면서 검사를 하는 수면다운 검사라는 검사를 하게 되는데요. 병원에 와서 하루 누워서 여러 가지 전극을 붙이고 검사를 해보면 본인은 알지 못하지만 무려 100초 이상 숨을 안 쉬게 되는 분들이 있는데, 이분들은 이제 낮에 한 100초 숨을 참아보라고 말씀드리면 굉장히 못 참으시는데, 밤에는 숨이 멎는 기간이 100초, 120초 이렇게 되는 경우도 있습니다. 그래서 이런 검사들로 얼마나 심한지, 또 코골이 무호흡증이 있는지 이런 것들을 확인할 수 있는 방법들이 있고요. 이런 분들은 산소도 많이 떨어지고 심장도 굉장히 빨리 뛰었다 늦게 뛰었다 하는 부분들도 있고, 잠을 깊이 못 자고 계속 잤다 깼다 잤다 깼다를 반복하기 때문에 피로감이 계속 누적되는 그런 현상들을 보이게 되죠. 이런 분들을 치료를 해서 그 검사를 한번 다시 해보면 똑같은 분인데도 불구하고 잠을 제대로 비교적 잘 자고, 또 산소 포화도도 늘어나고, 그리고 꿈꾸는 수면도 늘어나는 그런 것들을 볼 수 있어서 확실히 잠을 자는 구조가 제대로 잘 이루어지고 있는 것들을 볼 수 있습니다. 그래서 코골이 수면무호흡증은 우리 몸에 여러 곳에 영향을 미치는데, 특히나 첫 번째로 영향을 미치는 것은 혈관하고 심장이고요. 혈관과 심장이 무호흡증이 생길 때마다 충격을 받게 되고, 그 충격이 하루에 수백 번, 또 몇 년씩 지속되다 보면 충격이 쌓이면서 고혈압, 중풍, 당뇨, 심장병 같은 병들이 나타나게 된다고 할 수 있습니다. 앞에 말씀드렸던 수면다운 검사는 그림으로 나타내면 이렇게 보이는데요. 뇌파하고 그 다음에 숨쉬는 호흡 기류, 그리고 가슴과 배의 호흡 노력을 보는 부분, 산소 포화도를 보는 부분들을 여러 가지 전극들을 붙이고 1인실에서 잠을 자게 되고, 이런 전극을 하루 종일, 하룻밤 동안 분석을 해서 그 분석 결과를 가지고 검사 결과를 내는 것이 수면다운 검사가 되겠습니다. 코골이를 예방하는 생활 습관에 대해서 말씀드리고자 합니다. 우리나라 사람들의 한 75% 정도는 잠자는 자세에 따라서 코골이나 무호흡증이 달라집니다. 그래서 하늘 쳐다보고 누워 잘 때 제일 코골이나 무호흡증이 심해지시고요. 옆으로 누워 자거나 엎드려 잘 때는 그런 코골이나 무호흡증이 많이 줄어드는 걸 볼 수 있죠. 비록 잠자는 자세를 한 가지 자세로 자기는 어렵다고 하더라도 가능하면 옆으로 누워 자거나 엎드려 자는 자세를 취하면 좀 더 코골이나 수면 무호흡증에 도움이 될 수 있습니다. 그렇지만 왼쪽으로 누워 자는 자세는 위가 아래쪽으로 내려가기 때문에 조금 더 도움이 되고요. 오른쪽으로 누워서 잠을 자면 위가 위쪽으로 올라가서 위산 역류 같은 것들이 생길 수 있기 때문에 가능하면 옆으로 누워 잠을 자더라도 왼쪽으로 누워서 잠을 자는 것들이 조금 더 도움이 되겠습니다.
술도 영향이 있는데요. 어떤 분들은 이제 잠이 잘 안 온다고 그래서 술을 자주 드시는 분들이 있는데, 처음에 잠을 시작하는 데는 술이 약간 도움이 되기도 합니다. 그렇지만 깊은 잠을 자거나 하는 것들은 술이 큰 도움이 안 되고요. 특히나 술을 많이 드시면 자다가 자꾸 깨서 잠이 안 오는 분들도 꽤 많이 있고, 특히나 코골이나 수면무호흡증에서 술은 상기도 근육을 약하게 만들어서 더 심하게 만들기 때문에 술은 가능하면 삼가하시는 것이 좀 더 도움이 됩니다. 체중을 유지하는 것도 굉장히 중요합니다. 살이 찌면 목하고 배에 살이 찌게 되죠. 그래서 목에 살이 찌면 목 안이 좁아지게 되겠고요. 배에 살이 찌면 폐를 위로 올려서 폐가 좁아지면서 적절하게 숨쉬기가 어렵게 됩니다. 그래서 적절한 체중을 유지하거나 가능하면 표준 체중을 유지하시는 것이 제일 좋겠고요. 살이 많이 쪘다고 그러면 조금 체중을 조절하시는 것이 도움이 됩니다. 앞에도 말씀드렸지만 코 막힘에 대해서 치료하시는 것이 상당히 도움이 되는데요. 코가 막히면 코골이가 심해지실 수 있기 때문에 더더욱이 그렇고요. 뒤에 나오는 치료 방법 중에 양압호흡기라는 치료 방법이 있는데, 양압호흡기라는 치료 방법은 코에 바람을 불어넣는 것이기 때문에 코막힘이 있으면 코막힘을 치료하고 양압호흡기 치료를 하는 것이 도움이 된다고 할 수 있습니다. 그래서 코막힘은 주변 환경 조절, 또 약물 치료, 필요할 때는 수술적인 치료로 코막힘을 치료하는 게 코골이나 수면무호흡증에 도움이 됩니다. 집에서 할 수 있는 운동이 있습니다. 근기능 운동이라는 운동인데요. 상기도 근육이 늘어지면서 코골이나 무호흡증이 생기기 때문에 상기도 근육을 운동을 시키면 좀 더 강하게 만들어서 덜 늘어지게 만들 수 있다라는 개념에서 출발한 운동입니다. 그래서 근기능 운동은 특별한 거는 아니고, 혀를 운동시키거나 혀를 길게 빼거나 위로 올리거나 옆으로 하거나 입 안에서 혀를 차거나 하는 여러 가지 운동들을 하는 것들을 하루에 10분 정도 지속적으로 하시면 근육이 강화돼서 코골이나 무호흡증에 도움이 된다고 되어 있고요. 호주에서는 디제라두라는 악기를 쓰기도 합니다. 디제라두는 끊이지 않고 부는 관악기 같은 건데요. 이런 근기능 운동을 상기도 근육 운동이 되겠죠. 결국은 꾸준히 하게 되면 좀 더 도움이 되는 것으로 되어 있습니다. 적절한 운동은 숙면을 취하는데 또 체중을 조절하는데 있어서 굉장히 중요한데요. 너무 밤늦게 운동하시지 않는 거, 가능하면 오후 정도 운동하시면 많이 도움이 되고요. 특히나 낮에 야외 산책을 하거나 하는 것들은 멜라토닌을 낮에 안 나오게 만들어서 밤에 적절한 멜라토닌이 나오게 되면 숙면을 취하는 데도 도움이 되겠습니다. 잠을 제때 안 자고 제때 못 일어나고 하는 것들이 여러 가지 수면 습관을 안 좋게 만들고 또한 수면 무호흡증 또한 힘들게 만들기 때문에 제때 자고 제때 일어나는 것이 큰 도움이 되고요. 방금 말씀드렸듯이 낮에 야외 산책을 하는 것들이 멜라토닌 분비라든가 또는 운동이라든가 하는 생활 습관에 있어서 도움을 주어서 코골이나 무호흡증에도 더욱 도움이 되겠습니다. 음식도 중요한데요. 기름기 많은 음식, 또 커피, 콜라, 사이다, 술, 담배, 또 밤늦게 드시는 거, 허리띠 졸라매는 거, 이런 것들이 위산 역류증과 연관을 일으키고, 위산 역류증이 생기면 코골이 무호흡증도 심해지기 때문에 음식을 조심하는 것도 중요하고요. 음식은 또한 체중 조절과도 연관이 있죠. 그래서 체중 조절을 하는데도 음식을 가려서 드시는 것들이 굉장히 중요합니다. 치료 부분을 말씀드리겠습니다. 치료는 가장 성인에서 대표적인 치료는 양압호흡기 마스크 치료인데요. 그림에서 보시는 것처럼 마스크를 쓰고 잠을 자고 마스크에는 호스가 달려있고 공기 펌프가 달려 있습니다. 그래서 계속해서 양압을 공급해 줌으로써 목 안이 좁아지지 않도록 유지하는 거죠. 이거는
밤에만 쓰는 것이고 낮에 쓰실 필요는 없습니다. 양압호흡기가 모식도는 이렇게 생겼는데요. 공기를 주입해 줌으로써 혈황, 목젖 뒤쪽에 좁아진 부분을 공간을 만들어서 숨쉬는 공간을 확보하는 그런 모식도가 되겠습니다. 치료를 양압호흡기 치료가 대표적이지만 이런 치료들을 하게 되면 교통사고 확률이 줄어드는 것을 알 수 있고요. 또한 환자들에 따라서는 혈압이 좋아지는 환자들도 있고 한 10년 정도 치료를 했을 때 심한 수면무호흡증 환자에서 열심히 잘 치료를 하면 치료를 하지 않은 분들에 비해서 3분의 1 정도로 사망률이나 다른 질병의 확률이 줄어든다고 되어 있습니다. 그래서 꾸준하게 계속해서 치료를 하시는 것들이 상당히 중요하겠습니다. 네, 마찬가지로 혈압에 대한 얘기고요. 그래서 심한 수면무호흡증의 경우는 양압호흡기가 첫 번째 치료가 되겠고요. 양압호흡기를 했는데 적응을 못 하시는 분들이 있죠. 매일 쓰기가 어렵거나 또는 불편하다고 해서 잠을 잘 못 자겠다 이렇게 말씀하시는 분들도 있기 때문에 그런 경우에는 뭐 수술을 한다거나 또는 구강내 장치를 한다거나 하는 방법들을 써볼 수가 있겠습니다. 수술 중에는 굉장히 큰 수술도 있고 작은 수술들도 있는데요. 큰 수술로는 우리가 흔하게 얘기하는 양악수술인데 양악수술은 대부분은 미용적으로 하는 수술들은 턱이나 위턱이나 아래턱을 좀 안쪽으로 넣는 수술이 많지만 코골이 무호흡증에서의 양악수술은 공간을 넓혀야 되기 때문에 앞쪽으로 빼는 수술을 할 수가 있겠고요. 또한 많이 비만하신 분들은 비만 수술을 할 수가 있겠습니다. 위 밴드 수술이나 또는 위 절제 수술을 하는 분들도 있겠습니다. 대표적인 코골이 수술 중에 하나인 국외 인두 절제술입니다. 이 수술은 1980년도에 개발이 됐고요. 목젖을 포함해서 넓은 부분을 잘라내고 꼬매주는 그런 수술이 되겠고요. 환자에 따라서는 효과가 굉장히 좋은 부분도 있지만 일부 환자에서는 또 많이 불편해할 수도 있고 효과가 좀 떨어지는 경우도 있기 때문에 요사이 와서는 효과는 좀 느리고 불편감은 좀 줄이기 위해서 국외수, 그러니까 목젖 부분은 좀 가능하면 일부 남겨놓는 방향으로 수술을 진행합니다. 네, 이 수술은 여러 가지 방법들이 있는데요. 목젖을 돌려서 위로 붙여서 하는 수술도 있고 또 혀 뒷부분을 앞으로 당기기 위해서 턱뼈에 일부 구멍을 내서 그 턱뼈에 붙은 근육들을 앞으로 당겨서 고정하는 그런 이설근 전진술이라는 수술 방법도 있겠죠. 환자분들에 따라서는 성대마비나 이런 것들이 있는 분들도 있어서 반드시 치료하시기 전에 병원에 오셔서 이런 내시경 검사나 이런 부분들을 확인해 보시는 것들이 필요하고요. 수술에 따라서는 설골을 갑상연골에 고정하는 아래쪽으로 꼬매주는 이런 수술들도 있고요. 앞에서 말씀드렸던 양악수술의 예가 지금 보시는 그림의 예입니다. 또는 양악수술 말고도 위턱과 아래턱을 옆으로 넓히는 종류의 수술들도 있습니다. 네, 이상으로 코골이와 수면무호흡증의 진단과 치료에 대해서 말씀드렸습니다. 감사합니다.